크림치즈. 깜짝이야. 강아지 줄 알았어. 우와, 이거 세 개 중에 하나. 생크림 플러스 이거? 빨리 골라. 크루아상? 딸기 너무 맛있겠다. 야, 그리고 딸기가 이게 더, 저기다 안에 있구나. 네, 일단. 아, 집게가 없구나. 잘 자랐는데. 옛날에는 상상이 저랬나봐. 톤이 완전 대박이야. 엄청 무섭게 생겼어. 초등학교 때도 있지 않나? 너 몇 살이니? 근데 그렇다고 이건 좀 너무 크지 않아? 어차피 고기 잘라야 되잖아 우리. 그런가? 이게 몇 그램이지? 이게 몇 그램이야? 저거 엄청 두껍다, 삼겹살. 그러게. 아 안다. 맥주는? 맥주 그럼 캔으로 쓸까? 되게 세게 사줬네? 이게 하나 생각보다. 여기다가. 이것도 뭐야, 문맹이를 줬어. 먹을 건 별로 없고. 이제 배고픈 거 같아. 나 깜짝 놀랐잖아. 그러게 기름이 이래야지 가운데 모이지. 일단 3개만 구울게요. 이거 잠시 올려놔 주시겠어요? 문어씨. 그래요 좋아. 민망. 너 이거를 먹으면 안 된다, 이따가 젓가락. 아 그냥 하면 돼. 오. 싹 쫄더라. 수고했다. 맛있어? 맛있어. 그래, 명나물이 그런 거. 그냥 불에 따로 끓는 거. 뜨거워 끓는 거잖아. 이거 같이 저거 여기 그냥 앞접시 쓸까봐. 육장면이 아니라. 맛있겠어. 어머니 제가 누가 제일 먼저 결혼할까? 그게 제일 궁금해. 나 아닐 듯. 뭔가 맛있어. 쟤네 또 저러는데? 뭐야, 제목 떠는 거야, 진짜? 어디 카페인가?
담아줘. 컵 진짜 아깝다. 일회용이야? 우와 안에 모짜렐라 치즈야. 맛있겠다. 너무 좋은데?